สวัสดีครับแม่บานครับ สวัสดีจ้า เมื่อคืนนี้ฝันบ่รู้ว่าผู้ใดมาบอกดอก ฝันว่า อันเลขได้ 890 นี่ล่ะ แต่ฝันบ่หลายเด้รวย ปฏิว่า เอ้า ได้มาแต่ไสเลข 890 เออ เอาโลด ว่าซั่นว่า บัดนี้น้าก็เลยย่างไป บัดนี้ก็สะเดิดขึ้นแหม ฝันบ่หลายเด้ มันเป็น เจ้า เป็นเสียงผู้ชายเสียงหญิง อันบ่เห็นคนเด้ แต่ว่าเขาเจ้า อัน เจ้าได้มาแต่ไส เออ เอาโลด ว่าซั่นว่า 890 นี่ล่ะ ว่าซั่นว่า บัดนี้ก็โดนเติบ เอ้า แม่นอันเลยหูเมียขึ้นเนาะ เอ้า กูฝันบ่ฝันเนาะ ซั่นว่า มา อันนั่งนอนไปมาคิดอีกเด้อว่า เอ้า ผู้ใดมาบอกเลขเนาะ คือได้ ตอนแรกตื่นขึ้นมาบ่จำเลขบ่ได้ดอก แต่มาหูเมีย เอ้า มีคนมาบอกเลขตัวนี่ 890 ว่าซั่นว่า เสียงผู้ชายเสียงหญิงเลย หวยบ้านไปไทยไปลาว ฮะ หวยบ้านมันมักออกไทยเด้ เออ จักไทยจักลาวแล้ว เอาซั่นข่อยลงเป็น มันแต่ฝันได้แล้ว กันลาวนำเนาะ ไทยลาวล่ะ ลงไปไทยโลดหามันออก เออ เพราะว่าเลข 90 ลาวออกดีเด้ บัดนี้อันบอกแม่ลุยซื้อให้งวดนั้นเนาะ มันออกอยู่ขา 914 เออ บัดนี้เลยบอกเพิ่นซื้อ 4114 ก็พอมาแม่มา 97 พุ้นล่ะ ก็เลยว่ามันหัวแต่ออกมื้อวันจันทร์ล่ะ เลยว่าสินั่นอยู่ ว่าสินำ ก็เลขโทรศัพท์เจ้าของ 55 กับ 98 โอ้ย มึงบอกกูซื้อ 55 พุ้นนอนบ่ไกล เออ เอาอันนี้ เอาเรื่องนี้เอานี่ล่ะ เอาเรื่องเลขใหม่เอานี่ล่ะ เอานี่ล่ะ 890 นี่ล่ะ เป็นผู้ชายผู้หญิงมาบอก ซื้อเบิ่งแหน่ หาแต่ฝันแม่น ฝันเมื่อคืนนี่เด้ เด้ สดๆ ร้อนๆ เลย ตัวมันตัวแล้ว แม่น ลาวไทยเนาะ ให้จังเอาก็ได้ตัว แม่น บ่ ลงไปนำกันก็ได้ ลาวไทยแหละ เพราะว่าเราบ่ค่อยฝันดุ หน้าบ้านเราบ่ค่อยฝันดุ แม่น บ่ค่อยฝันแม่ ว่าแต่มาฝันตั้งโดน ว่าแต่มาฝันนี่ล่ะ เพิ่นฝันแล้วๆ เลยนะ ส่วนใหญ่บ่ค่อยฝันลำเลียงได้เนาะ แม่น ก็เลยลงเป็นไทยลาวเนาะ บ่ได้อยากซื้อลาวก็รอเบิ่งมื้อแลงนี่ บ่ได้อยากซื้อไทยก็ไปไทยเลย แม่น แต่ผู้ใดอยากซื้อลาวก็ลองเบิ่ง เออ แม่นตัว แม่น ฝันได้ส่ำนี่ล่ะ ครับ โอ้ ฝันดีเนาะ เป็นผู้ชายแม่หญิงเอ้ย เป็นผู้หญิงมาบอก เสียงผู้หญิง แต่ว่าบ่เห็นโตเด้ บ่ภูมิเดียวกันกับแม่ลุยเด้อเด้ หน้าคือกันอยู่ แต่ว่า อยู่หน้ามันก็เป็นภูมิจั่งซั่นน่ะ แต่ว่าบ่เห็นโตแหม เห็น ได้ยินแต่เพิ่นบอก ก็เลยว่าสิบอกแม่ลุยซื้อให้นำอยู่นี่ 90 มื้อแลงกับ 89 ซื้อตัว ลองเบิ่งตัว อาจจะมันเข้า อาจจะใส่คือเพิ่น แม่น ทำได้คือเพิ่น อาจจะใส่คือเพิ่น มื้อละ 100 สอง 500 มื้อละ 1,000 ให้เด้อ เจ้าก็เป็นคนฝันแม่นอยู่ ลองซื้อเลขลาวลองเบิ่งเนาะ ครับ ครับ ซื้อลาวกับไทยเนาะ แต่ว่ามื้อแลงเล่นลาวก่อน แม่น เออ วางได้กระทั่งเล่นลาวก่อนมื้อแลง ไทยลาวเลย เออ เปิดเล่นไทยลาว ไปนำ แล้วมื้อเลข มื้อไทย อันมื้อเลขใหญ่จัง เออ ว่ากันมาอีก ครับผม คือว่าแม่บ้านฝันแม่นเด้อนะครับ แม่น เออ แม่น คันเข้าอีกรอบนี้ก็เป็น ถ้าเข้าก็สิ หาเที่ยฝันอีกก็สินั่นล่ะ แม่ลุยจักงวดซ้อนแล้วแม่ลุย หาเที่ยเพิ่นมาเข้าฝัน ฝันเด้อรวยเข้าสองรอบแล้วเด้เอ้ย เด้อ โอ้ เอางวดเลข งวดออก งวดว่างหันนะ วันที่ 16 หันบอกเอฟซีเด้ 87 ตรงๆ เลย บ่ต้องกลับเลย งวดว่างหันนะ แต่ว่าอันบอกนำอันหัวตะเขานำแม่อันนั้นเนาะ ยายตุ้ยเนาะ โอ้ย เขาทั้งบนทั้งล่าง แล้วก็ปันให้เฮาบ่ได้ ครับ จัง เอา เพิ่นนั่นล่ะ เพิ่นช่องน้อย แม่น ค่อยเป็นค่อยไปล่ะเนาะ แม่น มาแต่ได้งวดว่างหันล่ะ เลขใหญ่ก็ได้ 87 ครับผม เอา วันนี้ก็ให้แม่บ้านเขาเด้อพี่น้อง 890 เออ เลขไทยเลขลาวล่ะนะครับ เอา คือลาวก่อนมื้อแลง เอฟซีมันหมาน ครับ ก็เล่น 89 เอาไปลง มันสิบ่ทันเพิ่น 90 เอาไปลง 80 ครับ ครับ เอาสำหรับ ปันให้มันได้ เข้าสองงวดแล้ว ปันให้มันได้ มันหมานเขาเนาะ นั่นล่ะ เอาแค่นี้ล่ะ สิลงไปหาพญาสาย จังเอาเลขนำพญาสาย ครับ ครับ